অথচ কইছে বইর মাঝে, বইর মাঝে উল্লেখ আছে, ভিত্তিহীন, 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 বহুত হাদিসের যেটা ভিত্তিহীন ঘটনা। আল্লাহর ওয়াস্তে আমরা সচেতন হওয়া দরকার নি না দরকার না? ইমাম আবু হানিফা সাহেব স্বীকৃতি দিতেন। এখন ইমাম আবু হানিফা সাহেব যদি স্বীকৃতি দেয়, আর এই ব্যক্তি আলিম যদি হাসানে হানাফি মজহবের আলিম হয়, সে তো ইমাম আবু হানিফা মানে না। আর যদি অন্য মজহবের হয়, সালাফি হয়, খারিজি হয়, লামাজহবি হয়, সে তো বেটা কইছে ঠিক আছে, ইমাম সাহেব মানে না, তো ধ্যান না করে। কথাটা বুঝাইতে পারছি আমি? ইগু হয় সালাফি অইব, নায় লামাজহবি অইব, নায় গয়রে মুকল্লিদ অইব। এর লাগিও লেখছে এইসব হাদিস নয়। দুই খণ্ড বই আছে, বাংলা বার করছে, যেটা হাদিস আমরা উলামায়ে কেরামে ওয়াজ নসিহত করা। হযরত হেদায়া শরীফ, হেদায়ার মাঝে যে হাদিস আনছইন, মুসান্নিফে হেদায়া, এক যুগের আলিম অকলতে হেদায়া শরীফ কইছে, হেদায়া শরীফ স্পেশাল কিতাব। ও হাদিস আনছইন, যেমন, "من صلى خلف عالم تقي فكأنما خلف نبي।" যদি কুনু মাইনষে হক্কানি একজন আলিমের খরেদি নামাজ পড়ে, তে আল্লাহ যেমন গুয়াকে আল্লাহর বন্দায় আল্লাহর নবীর খরেদি নামাজ পড়িছে। সুবহানাল্লাহ। এই হাদিসরে হাদিস কইয়া আনছইন হেদায়া কিতাবের মাঝে। এবলা অউ ব্যক্তি কয় ইটা হাদিস নয়, অউলা অবস্থা আমরার মাঝে আইছে বা সাব অকল। আল্লাহর ওয়াস্তে আমরার বুজুর্গ অকল যারা, আমরার উলামায়ে কেরাম যারা, অনে আমরার যারা তাজউদ্দিন ভাইরা, মুমতাজুল মুহাদ্দিসিন যারা, আমার অনুরোধ রইল, আপনারা আমরার মাঝে, আপনারা একটু চোখ ফুটাউক্কা, একটু খেয়াল করউক্কা, সমাজ কোন দিকে আর আমরা কোন দিকে যাইরাম। এই যে মুহাদ্দিস অকল, এই মাদ্রাসার মাঝে পড়ি পড়ি, আল্লাহ কবুল করুক, এমন এক মাদ্রাসা অইছে যে মাদ্রাসা মুমতাজুল মুহাদ্দিসিন অকলদের বাগান, আমি কইছিলাম বুস্তানুল মুহাদ্দিসিন। হ্যাঁ নি? যত কামিল মাদ্রাসা অকল ইটা বুস্তানুল মুহাদ্দিসিন। এর অর্থাৎ মুহাদ্দিস অকল ইখান থাকি পড়ি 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 বাড়াইবার মতো একটা ব্যবস্থা ইখান অইছে। আল্লাহ কবুল করুক খেদমত। আর আল্লাহ এই আত্রাফের মাইনষের এই খেদমতকে আল্লাহ কবুল করুক। আর সার্থক বুড়িয়াবাসী আল্লাহ তাআলা এই বুজুর্গ অকলর মাধ্যমে যে মাদ্রাসা করছইন, এই মাদ্রাসা দীর্ঘদিন আল্লাহ তরাক্কি দান করুক। আর আমি কইমু আপনারারে, এই মাদ্রাসা যে সব সময় একটা ভাব ভক্তি থাকতো এবং ইটারে তবররুক মনে করতাম, ইটা মতবররুক একটা খেদমত মনে করতাম। উলামায়ে কেরামে অকলতে মনে করতা ইটা মতবররুক খেদমত, ছাত্র অকলতে মনে করতা ইটা মতবররুক একটা খেদমত। আর এলাকাবাসী সাব অকল যারা আছইন, আপনারাও মনে করতা ইটা মতবররুক একটা আপনার খেদমত। আমরা অনেক মুরব্বী অকল খেদমত কইরা গেছইন নি, দুনিয়াত নাই। আর আমরা মনে করতাম, আমরার অনেক উস্তাদ অকল ই মাদ্রাসার খেদমত কইরা দুনিয়া থাকি বিদায় নিছইন নি। অউ মাদ্রাসার ওয়াজও হযরত ফয়জা সাব যে দুনিয়া বাছায় আলিম আছলা। হযরত ফয়জা সাব রহমতুল্লাহ আলাইহি মাদ্রাসার ওয়াজও আইছইন, হযরত ফুলতলি সাব মাদ্রাসার ওয়াজও আইছইন, বড় বড় বুজুর্গ অকল মাদ্রাসার ওয়াজও আইছইন। ই সরজমিনের মাঝে বড় বড় বুজুর্গ অকলতে পাড়া মারছইন। ইখান মতবররুক অইছে নি না অইছে না? আর যেখানো বিশেষ করি একটা প্রতিষ্ঠান অয়, আইজ মনে করউক্কা বুড়াইয়া কামিল মাদ্রাসা, এমএ মাদ্রাসা। কামিল বর্তমানে এমএর মান দিছে, সরকারেও দিছে। এটা কামিল মাদ্রাসা, এমনিও ইটা মতবররুক, ইখানে আর বুঝানি লাগে না। ইখানে বুখারী শরীফ পড়া অয়, মুসলিম শরীফ পড়া অয়, সিহাহ সিত্তার সব কিতাব অকল পড়া অয়। আর মসনদ যত তফসিরের কিতাব আছে, সব তফসিরের মসনদ কিতাব অকল পড়া অয়। ইখান থাকি আমরা মনে করতাম ইখান একটা মতবররুক মাদ্রাসা, আমরা হকলে ইটা ভাব থাকতো, আল্লাহ ইখানও একটা মতবররুক দিন। তাহলে মনে করবা, এবতেদায়ী মাদ্রাসা, দাখিল মাদ্রাসা, আলিম মাদ্রাসার স্তর হিসাবে, আলিম মাদ্রাসার স্তর হিসাবে আপনার আলাদা নি না আলাদা না? আলাদা। ইখানো দরসে হাদিস, হাদিসের বাগান। ইখানের মাঝে আল্লাহর নবীর আসারুন নবী, নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফ, মুহাদ্দিসিনে কেরাম বলতে পড়াই বলছেন, قال رسول الله صلى الله عليه وسلم، قال رسول الله صلى الله عليه وسلم، قال رسول الله صلى الله عليه وسلم। হাদিস শরীফ বর্ণনা করেন রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কইয়া কতবার দুরূদ শরীফ পড়বা। আল্লাহু আকবার, দুরূদ শরীফ যেখানে পড়ো, ইখানের মাঝে রহমত বরকত নাজিল অয় নি না অয়?